ให้เสียงภาษาไทยเป็นภาษาพื้นเมืองอีสาน มีการพัฒนาเป็นภาษาดีเยี่ยม ดีเยี่ยม ศัพท์ลาวในยูทูบ เป็นตัวอักษรในยุคสมัยที่มีการพิสูจน์และผ่านการขึ้นรูปจากคลังอาเซียนมาแล้ว เกี่ยวกับคำพูดคำจาการสื่อสาร แล้วก็ตัวอักษรที่ขึ้นเป็นศัพท์ภาษา และภาษาพื้นเมืองในตำแหน่งที่อยู่อาศัย ทางทิศตะวันออกเฉียงเหนือแบบถูกต้องทางโบราณสูง เทวดานั้นจะรวย เฉพาะประเทศไทยหรือประเทศลาว ผู้โบราณสูงมีไฟฟ้าแล้ว ทางใต้ของลาวมีทะเล ใต้ของไทยก็มีทะเล ทางเขมรแดงมีทะเล เขมรกลางถึงอีสาน แล้วอยู่สุดขอบของประเทศ เนื่องจากมีหลักฐาน มีแผนที่ GPS ภาคอีสาน ขนาด บริเวณ ความกว้าง ระยะทาง ปริ้นอัพเข้าไปใหม่ เมื่อมีหลักฐาน มีการอัปเดต มีเขมรอยู่บ่ไกลอีสาน มีปริมาณของขนาด ที่ติดทะเลเช่นกันอยู่ทางโน้น บินลอย อินเดียมีบังหลาน มันเป็นเช่นมาเฟีย และมีพระราชา มีทหาร มีพระราชา ก่อนหน้านั้นมีองค์ฟาโรห์ มีศาสนานินทามาถึงก่อน มีอยู่จริง มีหนังสือคาถาที่เป็นบทสวดมนต์มาขายของศาสนา การนินทาสื่อสารมาถึงก่อน ตีกรอบกำแพงสร้างสถานที่ทำบุญ เป็นวัดวา เกี่ยวกับที่ที่มีสมบัติ เกี่ยวกับสมบัติที่เขาเรียกว่าสมบัติของหลวง สมบัติที่เกี่ยวกับทางศาสตรา ทางศาสนา การขึ้นรูปปลุกเสก ศิลปะ ตั้งราคา มีการบอกต่อเป็นประเพณีการปลุกเสกของประเพณีแต่ละเดือน ต่อที่มีดูมีจริง มีมานาน พม่า จีน อยู่ไม่ไกลพม่า มีอินเดีย มีไทย ใช้หลักฐานภาคอีสาน ปริ้นออกมา ขึ้นรูป อัพเข้าไปใหม่ โพสต์ GPS ต่อจะมีหลักฐาน ทำไปด้วย มีจริง เป็นประเทศเขมร เนื่องจากเป็นประเทศที่ใหญ่ แล้วเป็นหลักฐาน แล้วมีเขมร มีเนื้อที่ไม่น้อย แต่เป็นประเทศ ดูจากบริเวณของประเทศเขมรแล้วเนี่ย แล้วอาเซียน ในสายหลักฐานอีสาน อยู่บ่ไกล ใหญ่เท่า มันอยู่ว่ายังไงบ่ ใหญ่เท่าประเทศเขมร บางงานนี่กำลังบัง กัปตัน บางร้านเป็นหยัง บางร้านก็เป็นหมู่พระราชา เป็นทหาร เป็นมาเฟีย มีอิทธิพลในกลุ่มทหาร โอ้ย นักมวยปล้ำอยู่ ตัวนั้นมาเฟียอีหลี เขาคนใดในความจริง คือแต่ในการ์ตูนแล้วมีข่าวออกมา แล้วค่อย แล้วเพิ่นกำลังได้ประกอบอัญมณี มันกำลังได้ประกอบเพชรตั้งราคา กับวัตถุมงคลและพระเครื่อง อีกหน่อยก็ใส่แบบเรียงกัน 5 นิ้ว แล้วเม็ดส่ำนี้ เม็ดแบบส่ำนี้ เข้ามา อีกข้างหนึ่งบ่ใส่ ใส่คือกัน เข้ามา เขาโก บางคนก็เอิ้นบาร็อกเวิร์ก กูสิบอกเลย CP9 ตัวมาสเตอร์ ตัวดับเบิลซีโร่ ผู้สร้างจำนวนตัวเลขของซีโร่ ที่มาก่อนระดับหนึ่ง เป็นระดับชั้นนำ เป็นระดับพื้นฐาน เป็นระดับสูงสุดที่สร้างศูนย์ปฏิบัติการ แล้วก่อตั้งองค์กร CP9 ดับเบิลซีโร่ ซีโร่ที่เขาเรียก ที่เกี่ยวกับเครื่องหมายพื้นฐาน เครื่องหมายพื้นฐานนะครับ ตัวที่มาก่อนระดับชั้นนำเป็นระดับแรก มากกว่านั้นคือไม่มีอะไร ข้อความยังไม่ขึ้นจำนวนตัวเลขที่ทำให้จำได้ ยังไม่มีน้ำหนักพอ เบื้องหลังรัฐบาลโลก เวอร์ชัน CH Pro CP9 Amazing หลังจากซีโร่ได้ออกมา ต่อจากนั้นมีดับเบิลวันที่ประเทศไทยแน่นอน ต่อที่ดับเบิลทู ดับเบิลทู เว้ย บุกโคโค่เอง เอาขี่มือหนึ่ง โอ้ ทุกทีกูเลยซีโร่ ยังโง่ตุ้ม บื้อ เขาเอิ้นหยังนั่น ศูนย์ มาแซงเบอร์หนึ่ง เบื้องหลังรัฐบาลโลกมาก่อน หรือฉายาดับเบิลซีโร่ ผู้สร้าง CP9 ในจำนวนตัวเลขของตัวเลขศูนย์ เครื่องหมายประกอบคำอธิบาย ก่อนจะมีน้ำหนักตัวเลขทำจำได้ของหมายเลขใน CP9 ที่ ก่อตั้งหลังจากออกจากอิมเพลดาวแล้ว ถือกำเนิดตำแหน่งเจ็ดเทพแล้ว สละตำแหน่งเจ็ดเทพแล้วเปิดเผยเผ่ามังกรฟ้า แล้วครอบครัวก็ได้ตำแหน่งเจ็ดเทพหลังจากมีเรื่องมานาน เข้าไปตั้งแต่โน่น กำลังได้ออกมาเคลื่อนที่ในวันพีซ เขาเรียกประธานหรือผู้บริหารเกี่ยวกับจำนวนความยากและก็ตำแหน่งที่มาแบบคาดแสง มาแรงกว่าระดับชั้นนำเป็นระดับแรก เทว ตำแหน่งเจ็ดเทพ คือได้ยินไหม มาแรงกว่าระดับชั้นนำเป็นระดับแรก ระดับที่ขึ้นอยู่บนตัวเลขศูนย์ เครื่องหมายพื้นฐาน 30 ดับเบิลวัน ที่ประเทศไทยมีแน่นอน เกี่ยวกับการพัฒนาประเทศเป็นมาเฟียแล้วมีธุรกิจระดับชั้นเหรียญเรียงกันมาห่างกัน 10 ปีของปี พ.ศ. แล้วค่าบำรุงรัฐบาลแล้วอยู่เบื้องหลังของรัฐบาลต้องหาอะไรมาเสนอ จำนวนตัวเลขมีคนมีเงิน เงินเดือน เกี่ยวเงินบำรุงประชาชนที่มาแรงแซงระดับชั้นนำเป็นระดับแรก ที่เขาเรียกซีโร่ เขาคนใดตำแหน่งเจ็ดเทพคืน ณ ปัจจุบันในวันพีซ แล้วก็มีค่าบำรุงรัฐบาล ก่อนหน้านั้นมีจริงอยู่ก็เงินเดือน 12,000 ค่าบำรุงรัฐบาล โครงสร้างขาด 3,000 เหลือ 9,000 ค่าแรงขั้นต่ำวันละ 300 คงเหลือเดือนละ 9,000 นับแบบเป็นคนเดือนละ 3,000 แล้วก็หนึ่งอัตรา แล้วก็ตอนนี้อายุ 24 ขึ้นไป สามารถจบปริญญาตรีได้อยู่ที่ค่าบำรุงรัฐบาลมากกว่าครึ่งเงินเดือนเท่าเดิม 9,000 แล้วมีค่าบำรุงโครงสร้างอาคารแบบจบปริญญาตรีเงินเดือนขั้นต่ำที่ 20,000 ตัวที่สั่งอนุมัติไปตรงจะเล่นด้วยกับรัฐบาลไทย แล้วประกาศถึงรัฐบาลโลก แล้วผู้อยู่เบื้องหลังแล้วก็มากกว่าเงินเดือน นับรวมรายบุคคลแล้วค่าบำรุงรัฐบาลโครงสร้างอาคารมีการพัฒนาเร็วขึ้นไวขึ้นเป็นตัวเลขที่มีไว้พัฒนาประเทศ เกี่ยวกับตารัฐบาลและเรื่อง และเงินบำรุงประชาชนที่ดีหรือเงินเดือน คือผมซีโร่จะบอกถึงเงินเดือน แล้วจบปริญญาตรี 20,000 มากกว่าครึ่ง เงินเดือนเท่าเดิม คงเหลือ 9,000 เป็นเงินสด แล้วก็บวกขึ้น 11,000 เป็นค่าบำรุงรัฐบาล ความสะดวกของผู้อำนวยการบัญชี มีคนมีเงิน มีเช็ค มีหัวเช็ค มีการผลิต และก็ข้อมูลที่เกี่ยวกับค่าแรงขั้นต่ำวันละ 300 ในการอนุมัติ และกิจกรรม แล้วก็การแข่งขัน แล้วก็ทุนนับแบบเป็นปี แล้วหัวหน้ากลุ่ม แล้วก็ข้อเสนอ ที่ทุกอำเภอทั่วโลกที่ขึ้นชื่อมากกว่าชุมชน มีการเกณฑ์ทหาร เลยขึ้นเป็นอำเภอ เนื่องจากมีการเกณฑ์ทหาร ปริมาณอยู่ที่อำเภอละ 500 ตัวที่มีให้ได้ยินแล้วพิมพ์เอกสารแล้วเป็นทุนแบบนับแบบบินปีอยู่ที่ 40 คูณ 3 1 วัน รายบุคคล เป็นค่าอาหาร แบบเติมเต็ม นับแบบเป็นปี เพื่อความพอใจของแม่ครัว กลางคืนหาซื้อกินเองมีเงินเดือน ระดับมหาวิทยาลัย มีการเกณฑ์ทหารถึงขึ้นชื่อว่าเป็นอำเภอโดยสมบูรณ์แบบ ผักชีโร่นี่คนที่นี่เอง เป็นประโยคคำว่าซีโร่ เป็นจำนวนตัวเลขประกอบคำอธิบายของเครื่องหมายพื้นฐาน ตำแหน่งเจ็ดเทพ หลังจากโดฟลามิงโกได้สละตำแหน่งเจ็ดเทพ เปิดเผยเผ่ามังกรฟ้าต้องมีทหารด้วย โคโคไดยื่นเรื่องเข้ารับตำแหน่งเจ็ดเทพ ต่อรองสี่จักรพรรดิ หลังจากหลุดจากอิมเพลดาวน์ แล้วก่อตั้ง CP9 แล้วเป็นผู้สร้างศูนย์ แล้วก็ขึ้นจำนวนตัวเลขที่ทำจำได้เกี่ยวกับดับเบิล แล้วองค์กรที่อยู่เบื้องหลังรัฐบาลโลก แล้วคำอธิบายของการจดจำการพัฒนาของจำนวนตัวเลข เช่นมีการสะสมในจำนวนตัวเลขนั้นยุคสมัย แล้วก็เงินบำรุงประชาชน แล้วเรื่องกับตารัฐบาล เชื่อมต่อเลเวลเงิน การสื่อสารตัวอักษร ปุ๊บซีโร่ โอ้ แม่งเอ้ย นัมเบอร์วัน รัฐบาลไทย จำมาติดๆ เป็นระดับชนะเลิศแรก มึงรู้ไหมล่ะ ว่าไม่ได้ออกมาจากอิมเพลดาว ฉากนั้นมีหมายเลข 3 หรือเปล่า ซีโร่ออกมาแล้วได้ CP9 ครอกโคไดล์เด้ เบื้องหลังของราชาเป็นมาเฟีย สัตว์เลี้ยงที่ปล่อยไว้ในกรงคือกินให้เรียบ ขังรวมกับคนเลี้ยงนั่นบ่ กินบ่ได้คือหาบ่เจอ นอกจากเป็นปุ๋ยเป็นสิ่งมีชีวิตใหม่ มีทุนมีกำไร กระดูกเป็นเมล็ดพันธุ์ การปลูกเสก ต่อที่ CP9 มีจำนวนตัวเลขแล้วพูดถึงเรื่องระดับผู้บริหารในองค์กร แล้วก็เครือข่ายของรัฐบาลโลก แล้วขึ้นตารัฐบาล แล้วเรื่องเกิดการพัฒนาอัตโนมัติ และการคำนวณของจำนวนตัวเลขที่ทำให้จำได้ เป็นการนับจำนวนของบุคคลพิเศษที่ต่างกับโจร แล้วรวมถึงนักล่าฆ่าหัว ความสามารถส่วนตัว คำอธิบายที่ต้องการความลับความส่วนตัวส่วนบุคคลเกี่ยวกับความสามารถของจำนวนตัวเลขที่ทำให้จำได้ในองค์กร ต่างกับนักล่าฆ่าหัวบางคนไปเป็นโจรสลัดและมีค่าหัว เนื่องจากองค์กร CP9 เป็นองค์กรเบื้องหลังของรัฐบาลโลก มีการลงทะเบียนอีกอย่างคือ มีรูปถ่ายเป็นคนขององค์กร แล้วก็เป็นเช่นทหารเรือ ต่างกันตรงที่มีประเทศแล้วก็การเชื่อมต่อระหว่างการสื่อสารแล้วก็น่าเชื่อถือของหลักฐานวัตถุที่ไปทำเครื่องประดับ การตั้งราคาไม่สูญสลาย ไม่น้อยลง ไม่เกิดบาดทะยัก ไม่ขึ้นสนิม นำไฟฟ้า เหล็กดูดไม่ดูด ตั้งแต่อัญมณี พืชสังเคราะห์แสงเป็นแกนเป็นเพชร มีการนำไฟฟ้า เป็นโลหะ เหล็กดูดไม่ดูด เป็นเช่นกระดูก แข็งเท่าโลหะ ไม่เกิดบาดทะยัก ไม่ขึ้นสนิม เห็นเป็นอัญมณีเครื่องประดับ เป็นสิ่งของมีค่า มีราคา มีน้ำหนัก ถือกำเนิดการตั้งราคาในยุคสมัยที่มีการเก็บสมบัติ บอกต่อกันมานาน ไม่สูญสลาย ไม่น้อยลง โอ้ย เองสมบัติ ขียทะเลทราย ไผ ผู้ใด โคโคได ต้นพืชชนิดหนึ่งเกี่ยวกับสายพันธุ์รากฝอยกึ่งรากแก้ว มีแกนอยู่กลาง ออกลูกเป็นพุ่ม ตามระเบียบเป็นดอกก่อนเป็นผล เป็นพุ่ม ลูกมีแกนเป็นรูปทรงกะโหลกอีกขั้น มีเปลือก มีป่อง รากฝอย กึ่งรากแก้ว เป็นเช่นมะพร้าวไฮเทค มะพร้าวไฮเทค บ่ ยังโอ บักพร้าวไฮเทค รากแก้ว บ่แม่นเว้ย โคโค่ บักพืช ตัวพืชกลายพันธุ์เป็นไฮเทคนะแม่ เป็นสัตว์ประเสริฐ มาตรฐานจากกรมเป็นสัตว์ประเสริฐ ผมโคโค่ได้ หมายเลข 5 สายพันธุ์ของแมลงคมไว เลเซอร์เทอร์โบ ความสามารถที่ได้ครอบครองของผลไม้ สายพันธุ์ของแมลงที่มอบพลังให้ผลไม้ แล้วเกิดผลปีศาจในวันเพจ มันจะเป็นผลเทอร์โบ พูดถึงเรื่องลำแสง เกี่ยวกับความสามารถของผลเทอร์โบเป็นผลไม้ ในระดับ และเป็นสายพันธุ์ของแมลงที่มอบพลังให้ผลไม้ ตัวนั้นมันกินหยังวะ พืชกินพืชไม่กินผลบ่วะ ไม่ใช่ แมลงกินพืชไม่กินผล มอบพลังให้ผลไม้มนุษย์ได้ครอบครอง ไอ้ตัวพืชสังเคราะห์แสงเป็นแกนเป็นเพชรนั่นแหม มันจะเป็นผลแนวใดวะ ไอ้ตัวเทอร์โบนั่น เทอร์โบ คนที่จะสามารถเข้าองค์กรเราได้ต้องผ่านการพิสูจน์ว่าไม่มีหนี้กับรัฐบาลใดๆ แล้วก็ไม่มีการติดลบ ไม่มีผล ค่าหัวเป็นลบ ใบตามจับ นอกจากเปิดเผยตัว ตัวตนที่แท้จริงว่าเป็นโจร มันถึงจะมีค่าหัวในอดีต ต่อจากนั้นไม่มีหนี้ค่าหัวในวันผิด มันจะขึ้นแค่รูปแล้วก็เครื่องหมายลบ เกี่ยวกับองค์กร CP9 แล้วมีใบเก่ากว่านั้นเกี่ยวกับยุคสมัย แล้วมีการบอกต่อกันมากับความสามารถ และมีการพัฒนาต่อเรื่อง ว่าเรื่องถึงไหนแล้ว บ่ ตัวที่เป็นสัตว์กินพืชต่อจากจระเข้ของทะเลทราย ที่อยู่เหนือบ่วงโซ่อาหาร มันจะเลี้ยงกระทิงดิน มันกินอะไรนะบ่ ห้วย พวกทิงดินนี่มันจะกินพืชจนถึงราก ไม่กินเมล็ดพันธุ์ ถ้าพูดถึงเรื่องเลี้ยงนะบ่ แค่เหวี่ยงเมล็ดพันธุ์ให้อม จะเป็นพลัง แล้วมันจะปักรากอยู่ดี ไม่ก็เป็นสายพันธุ์ที่หายากในตลาดมืด ส่วนเครื่องดื่มเป็นเครื่องดื่มชูกำลังขึ้นตา ตีน โซ่สีแดงน่ะแม่ง แม่ง โอ้โห คือ ข้างขวา ว่าดิน ดิน ฮะ โอ้ กับเลี้ยงแอคชั่นท่าแม่ง ต้นไงบุรี ปรุงรส บุสุนสลาย เฮ้ย เขียนว่าเดียว คือเห็นหมายเลข 0 แล้วขีดกลางจั่งซี้ เด้อ แล้วก็จ่อตาสองข้างตึงๆ นั่น ตัวนั้นนั่น ซีโร่ ข้างในมีรูปตัวสี่ เว้ย ก็ยังซีโร่ ศูนย์นั่นก็นับหนึ่งกระเจิด ไว้แต่เขาแล้ว โอ้ ยิ่งกว่าเปิดตามากกว่า ดูดีได้ ยังมันปีนนี่เคย แต่เลย ตัวเก่าองค์กรที่ไม่ได้ได้บ่มี บ่ เออ คือได้บ่มีแม่ง บ่ กูสิได้บ่มี ซื้อได้บ่ได้ คือมันพวกติดหนี้มันมีสิทธิ์ได้ บ่ เออ มันมีทุนรับประกัน บ่ เออ สร้างอิหยังวะ พิเศษ เด็กเส้น บ่มี บ่เข้าใจบ่ พ่อหายไปแต่โดนแล้ว ในข่าวตั้งแต่มัธยมต้นแล้ว กลับมาใหม่มหาวิทยาลัยเสย มีองค์กร องค์กรที่ไม่มีหนี้กับรัฐบาลใดๆ ในโลก เสียเพดาน เกี่ยวกับกิจกรรมแล้วก็ผลผลิต แล้วเลนถนน แล้วก็ข้อมูลการลงทุนแบบไม่ขัดผลประโยชน์ที่ได้มา แล้วก็พ่อพิธีเป็นคนแต่งร้านให้ด้วย นับแบบบินปีค่าบำรุงอุปกรณ์ ไม่ขวางทางใคร ไม่ผิดกฎหมายจราจร ไม่ขัดผลประโยชน์ ซ้ำแล้วซ้ำซ้อน เกี่ยวกับสิ่งที่แปลกใหม่ของจำนวนตัวเลขที่ทำให้จำได้ กำหนดเวลา ความสามารถของแต่ละนัมเบอร์ มาแบบตัวเลข 0 ลูกตัดกลางเป็นรอยเย็บ มีตัวสีด้านในจอตาสองข้าง มาก่อนระดับเส้นนำเป็นระดับแรก แตกแล้วเปิดตามาก่อน มีวงนอกวงในมีเปลือก ข้างในมีแกนอีกขั้น มีหลักฐานไม่ล่วง แต่รู้ล่วงหน้า ไม่ยอมไปตาย ย้อนออกทางใหม่ เห็นก่อน ซีโร่ มาก่อนระดับแรกเป็นระดับที่นำ เป็นเรื่อง โอ้ย ตื้อฮีโร่นี่เหรอ ว่าได้ตายอยู่ ยังไป เอ้า แม่งบ่ โดนเสีย โดนซีจังเลย แล้วมีตาสองข้าง เล็บโต โอ้ แกนทำไม ซีโร่ หัวศูนย์โต โอ้โห มีก็มี โอ้โห คนเลย โทษนะครับ หลักฐานการลง ลำนา บ่สาเลย บ่ได้ทำ ใช่แล้ว เกี่ยวกับการลงทุนบอกไว้เลือกได้ สิ่งที่เลือกได้เป็นของดี มาด้วยดับเบิลวัน รัฐบาลไทยบอน หมายเลข 1 ดูดิ โอ้ย ตามมาช่วยรัฐบาลไทย ดับเบิลวัน เกินแล้วล่ะเจ๊เทพแม่ ตัวเบอร์ 2 ยังเป็นผู้หญิงมีสองเบอร์กับผัว ตามมาติดๆ ตัวที่ 3 ให้ต่างชาติเข้าใจว่า ออกหรือไม่ออก หรือจะได้งานกับรัฐบาลหรืออิมเพล เบอร์ 3 ค่าได้ไหม ไปต่อที่เบอร์ 4 ยังไม่มีข้อมูล เบอร์ 5 เทอร์โบ ทุกที กี่ยวกับองค์กรของพวกเด็กพิเศษไม่มีหนี้ โอ้ ซุ่มนั้นมันองค์กรเด็กพิเศษไม่มีหนี้ ลูกเสือ เขา เขาเป็นอะไรเดียว แม่นอยู่ เบอร์ 2 มีสองเบอร์ มีสองคนนะกับผัว อยากฆ่าพยาธิผัว โอ้ย สุดยอด สักคนตีน คนตีนดอก มีปัญหาครอบครัวเป็นมีอิงนั่น ตัวเบอร์ 2 มาผัวกับเมียเลย กูยังถ่าเบิ่งอยู่นี่ บ่ศิลป์มันเป็นแนวอะไร แบบศิลปะ กับแล่นถ่า สิพี่ได้ มีหลักฐานพยานบ่ว่าตัวเบอร์ 2 บ่เรื่องเด็กพิเศษ ถืกตีนกูเลย คืน เสียของกู เอ้า มึงโค้งมาตีนกูแท้ หลักฐานพยาน เอ้า บ่ส่ง เขาสั่งเต็มซี่โล โอ้ โอ้ เอาพลังของซาโด มาดูสิ ไอ้ตัวพลังของซาโด แสงสีเสียงเป็นเดือน ขยับได้ ภาพนิ่งเป็นวัตถุประกอบคำอธิบายของแสงเป็นภาพนิ่งที่มีการเคลื่อนที่ แล้วมีพยานและมีหลักฐาน ไอ้ซาโด หมายเลข 3 ตัวใหม่ CP9 ฉายาในรัฐบาล ขึ้นชื่อ แสงสีเสียงเป็นเดือน เลือกได้ ซาโด